ดาปัตตัสมิง สะมะเย ภัสโส โหติ อะวิกเขโป โหติ วะ ปะนะตัสมิง สะมะเย อัฏฐิติ อัตถิ ปะฏิจจะสะมุปปะนนา อะรูปิโน ธัมมา อิเม ธัมมา กุสะลา ปัญจะขันธา รู ไปเด้อ น้าเอ้ย ขึ้นสู่สรวงสวรรค์พุ้นล่ะ น้าเอ้ย สู่ภพสู่ภูมิใหม่ เกิดชาติหน้าฟ้าใหม่ ก็ให้อย่าได้ทุกข์ได้ยาก เอา น้าไป ขึ้นสรวงสวรรค์เด้อ น้าเด้อ เป็นผู้จับผู้บาย ทำบุญเอาบุญนำกันครับ ขอนิมนต์เจ้าเพิ่นไปค่อยหาทางหาก็ได้ ยกก่อน เดี๋ยว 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 ใจเย็น เดี๋ยว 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 ค่อยๆ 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 บ่ฟ้าว บ่ฟ้าว บ่ทันได้บายดอก เอามาอีก มาอีก เอาป้า ป้า ป้า ไป มันบ่ได้เคลื่อนบายบ่พ่อ มันบ่ทันได้บาย มันบ่ทันได้บายอยู่แหม ทันได้บายอยู่ แม่น มันต้องบายค่อยพุ้นล่ะครับ มันไว้นี่แล้วก่อน แม่น พระคือออกมาแล้วสั่น ยังว่า มันว่าแต่เที่ยงครึ่งอยู่ได้เดี๋ยวนี้ ปกติมันต้องตะเว็นค่อยบายพุ้นนะพ่อเนาะ มันจะแม่นเวลา มาก็มีแก่ มีเจ็บ มีตายเป็นธรรมดานะครับ ถ้าหากหนีบ่พ้นไปบ่มีดอกในโลกนี้ ถ้าหากบ่เสียชีวิตบ่ตาย ก็คือสิบ่มีนะครับ ซุมเกิดได้ก็คือตายได้ เพิ่นว่าสังขารบ่เที่ยง สังขารของคนเฮานี่บ่เที่ยง บ่ว่าสัตว์สิ่งใด ตายแล้ว คือว่าเวียนตายเวียนเกิด ตายแล้วก็เกิด เกิดแล้วก็ตาย คนเฮานี่มันเป็นสิ่งที่บ่ได้เกิด ตายแล้วก็เป็นดินเป็นด่างเป็นถ่านไฟไปนะครับ ถือว่าตายแล้วก็เกิด ทำความดีไว้ ทำบุญไว้ ก็ได้เกิดชาติหน้า เพิ่นว่าบางทีก็คนเชื่อก็มีนะครับ อาจจะได้เกิด บางทีก็อาจจะบ่ได้เกิดก็บ่รู้คือกันเนาะครับ บ่ได้ตายแล้วก็คือแล้วไป เพราะฉะนั้นถึงเวลาตายแล้ว ญาติพี่น้องเฮาก็ได้ช่วยทำ เผา มาเผามาจี่ หรือว่ามาทำศพ เมี้ยนศพเมี้ยนคราบ ทำตามประเพณีไทยเฮาเนาะครับ เพราะฉะนั้นญาติพี่น้องเฮาช่วยเหลือกันมาตลอด บ่ว่าสิงานศพ งานบุญ งานบอนอันใดก็ตามนะครับ ได้เชิญแขกทางใกล้ทางไกลมาเป็นสักขีพยาน หรือว่ามาเป็นหูเป็นตา หรือว่ามาเป็นกำลังใจให้แก่เจ้าภาพตลอดมา เพราะฉะนั้นงานนี้คืองานเสียชีวิต งานเสียชีวิตนี่ก็คืองานอันยิ่งใหญ่ของครัวเรือนนะครับ เพราะว่าการตายนี่บ่มีผู้ใดสิอยากให้ตายดอก เพราะว่าจำเป็น ตายผู้ฮักผู้แพง ตายสามี ตายภรรยาก็ตามนะครับ ก็ถือว่างานนี้เป็นงานใหญ่ที่สุดนะครับ เพราะฉะนั้นก็ขอเชิญญาติพี่น้องเฮา หรือว่าให้ความทุกข์ ความปลดความทุกข์ให้แก่ผู้เจ้าของบ้านเจ้าของเฮือน มาเป็นประมุขประธานในการอยู่บ้านอยู่เฮือน สามรอบแล้วเนาะพ่อเนาะ ครบแล้วเนาะ สามรอบแล้วเนาะ ครับ ครับ พี่น้องเฮาผู้ลง ยับออกมาแม่ ตกทุกข์ได้ยากนะครับ พระเพิ่นมาแล้ว เพราะฉะนั้นเพิ่นว่าได้บุญได้กุศล ได้บุญได้กุศลหลายนะครับ ในบัดนี้ก็คือสิครบสามรอบแล้ว ครบสามรอบแล้ว คือสิเอาศพนี่ขึ้นสู่เชิงตะกอน เป็นพิธีต่อไปนะครับ คนเฮาเกิดมาเพิ่นว่าตายไปแล้วบ่มีค่านะ บ่มี ขึ้นสู่เชิงตะกอน เบิ่งเด้อ ทางใดทางขา ทางใดทางหัว เอาขาพุ่นล่ะ เอาขาไปทางตะวันออกพุ่นล่ะ เอาขาไปทางตะวันออก เอาขาขึ้นก่อน เอาถอย ถอย ถอย ถอยมาเลย ถอยมาเลย ไม่เป็นไร หนักเด้อ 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 เอา ลงไป ลงก่อน เปิดครับ อ่ะ เปิด เปิด ลง หมออยู่ทางพุ่น เอาแต่โลงน้อยขึ้น โลงใหญ่ อันโลงเย็นเอาออกแล้วบัดนี้ เอาออกจากโลงเย็นเลยบัดนี้ ถอยจักหน่อย ถอยจักหน่อย ถอยมาทางพี่ เออ มันจังหวิดนั่น มันจังบ่คาประตู เอา โอเค โอเค มา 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 บัดนี้ นะ เอาฝาปิดซะก่อน คุณเด้อกองสลากหน้า เลขออกแล้ว ยังมา ล็อกให้อยู่ เออ มาบ้านเฮานี่ละ สั่งคอนโดแล้ว บัดสามชั้น ฝาปิดซะก่อน ล็อกล่างข้างล่างก็พอละ เขาไม่น้ำตาหรอกเนี่ย เฮียนิดนี่ เออ เอา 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 ไป จังไปเปิดอยู่เทิง เอาบัดนี้ พวกเราช่วงล่าง น้ำบักพร้าวยังเปิดไหม เอาไปใส่ เอามุมนี้ เออ ไป เอาตู้นี่ก่อนเด้อ เอาตู้นี่สามอัน เอาตู้นี่สามเทื่อก่อน เอาตู้นี่สามเทื่อก่อนนี่ เออ สามเทื่อ เอาหนึ่ง เอาสอง เอาสาม ไป บัดนี้ หลายเทื่อ แต่ก็บ่จำคือว่า แต่ว่ามันจำคือหัวเราตก เอา บัดนี้ก็ให้เพิ่นตามพิธี บัดนี้ ล้างน้ำบักพร้าว ทอดผ้าบังสุกุลก็เป็นหน้าที่ของมรรคทายกเพิ่น อ้าว เที่ยงแล้วบ่ เออ เดี๋ยวเพิ่นจังสิมา เออ เอา เดี๋ยวเพิ่นจังสิมาเปิดดอกบัดนี้ อ้าว ลงมาเฮาบัดนี้ เปิดหน้าที่แล้ว เดี๋ยวให้พระเพิ่นแล้วก่อน พระเพิ่นแล้วก่อน พระเพิ่นแล้วก่อน จั่งเข้ามา ให้พระเพิ่นแล้วก่อน ญาติพี่น้องเฮาเตรียมตัวเด้อ นี่เด้อค่ะ นี่เด้อค่ะ เจ้าเพิ่นล้าง เฮ็ดแล้ว ให้พระเพิ่นล้างแล้วก่อน จั่งเสร็จเทื่อเดียว ยังหลายองค์อยู่ มาทางพี้ มาทางพี้ แม่ออกทางพี้ เออ ให้ลูกชายไปหาเงินหมานๆ บัดนี้ เออ เดี๋ยวเด้อ ขึ้นไป เอาขึ้น เอาขึ้น ถ้าขึ้นเนี่ย เอาขึ้นบนเมรุก็ขึ้นทิศใต้ทิศเหนือ ขึ้นทิศใต้ทิศเหนือ ลงตะวันตกเด้อ เออ ขึ้นโตทั้งทิศใต้ทิศเหนือ ใช่แหละ มาขึ้นทางพุ้นครับ นี่ล่างงานแม่นบ่ ขึ้นทางพุ้นครับ ขึ้นต่อพระครับ ให้พระแล้ว ให้พระแล้วก่อนจั่งว่า ขึ้นทางพุ้นครับ ต่อ พุ้นเห็นบ่ เขาเจ้าต่อกันอยู่ทางพุ้น เอ้า พระเณรแล้ว บัดนี้มา แม่ออก ญาติพี่น้องมา มาบัดนี้ หลับไปสิหรอ หลับไปบ่ ไปบ่ไปหายเด้อบัดนี้ หลับบ่บอกพี่บอกน้องเลยเจ้า นั่นแล้วเจ้า แต่วันนี้เนี่ยเด้อ เห็นขี่รถมาเปิด มื้อนี้ขอให้ถืกเลขให้เด้อมื้อนี้เด้อ แล้ว เอาเต็มๆ ไปหาเลย ผู้หาเลย แสดงว่าเรานั่นล่ะ นั่นเด้อ น้ำล้างมืออยู่คุนั่นเด้อ เออ สี่ตัวครับ สี่ตัว สี่ตัวนี้บอกแล้วไหม เฮ้ย คือตอนเราเนาะ โอ้ พี่น้องหลายเนาะ โอ้ย พี่น้องหลาย ต่อคิวลาดฟาดเด้ พี่น้องหลายอยู่ดอกหน้าเอ้ย เอา ไปพุ้นละ สวรรค์ชั้นฟ้าพุ้นละเจ้าบัดนี้ เอา เอื้อยก็มาแล้ว ยายสมก็มาแล้ว อ้าว น้องก็มา ยายไหมก็มาแล้ว เรานอนหลับซื่อๆ ดอก ก็ว่าจะให้ถอย ข่อยเซามีแฮง แต่ข่อยเมียตัดหญ้า ไม่ได้ก่อนที่ไหนล่ะ เอาเขามาเอาแม่ เอามาเบิ่งใกล้ๆ พี้ เอาเบิ่งเข้าไป กล้องข่อยเข้าบ่ได้เด้ เราอยากพักผ่อนซื่อๆ ดอกเนาะ เจ้ามีบุญมีวาสนาบ่ เอา ยายไล่น้องสาวก็มาอีกผู้หนึ่ง เอา ขึ้นมา ขึ้นมา ผู้ใดบ่ทันได้ล้าง เอามาเลยเนาะ ฝาเฮาใส่เบิ่งดูเทื่อพี่น้องเพิ่นจักเบิ่งนำแม่นหยังนั่นเลย โอ้ เอา สิลงคลิปทันบ่บุ ตอนนี้ว่าเวลาบ่ายโมง ลงบ่ทันก็บ่เป็นหยังดอก เอา เบิดแล้วเนาะ บัดนี้เนาะ โอ้ย พี่น้องหลายคัก นาไก่เอ้ย พี่น้องเจ้าหลายแฮงมื้อนี้ เอา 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 เอาละ เอาละ เป็นหยังดอก เอา ดึง ดึงออกมาเลย เออ เอา ไปลงทางพี้ ทางพี้ ทางพี้ เออ เอา พ่อปิดเฮาบัดนี้ เอา ครบเบิดสู่คนแล้ว บัดนี้ก็เป็นทำพิธีทั้งอีพ่อ ทั้งศาสนาเฮาต่อ บัดนี้พี่น้อง นายหลอย วันแมนโชว์ จากจังหวัดอุบลราชธานี เป็นตัวแทนทางเจ้าภาพ ขอกราบเรียนเชิญครับ นิมนต์หลวงพ่อ โอ้ย ติดเด้อ พยาบาล นะครับ กราบนิมนต์หลวงตาถาวรพิจารณาภาพครับผม เดี๋ยวเห็นกระแดด ต้องไปอยู่ทางหน้าบ่ใช่ นายหลอย วันแมนโชว์ จากจังหวัดอุบลราชธานี เป็นตัวแทนทางเจ้าภาพ ขอกราบเรียนเชิญครับ นิมนต์ เปิดมาตั้งนิมนต์หลวงพ่อเลย นิมนต์หลวงพ่อ โอ้ย ติดเด้อ พยาบาล นะครับ กราบนิมนต์หลวงตาถาวรพิจารณาภาพครับผม เดี๋ยวเห็นกระแดด ต้องไปอยู่ทางหน้าบ่ใช่ บ่ดอกไว้กันมาแน่นอน บาดนี้ลืมสักกันมา นะครับ การทอดผ้าบังสุกุลปัจจัยเปิด ได้รับเกียรติจากทางเจ้าภาพนะครับ ลำดับต่อไปจะเป็นการมอบทุนต่างๆ และทางเจ้าภาพได้รับมอบนะครับ ขอเรียนเชิญเจ้าภาพยืนข้างหน้าเลยนะครับ นะครับ หลังจาก ขอบคุณนายไส้ ขอบคุณทีมงานทุกคนนะครับ ทีมงานกู้ภัยเฮามา สี่นายเนาะ ขอบคุณครับ ขอบคุณครับ ไป วางดอกไม้จันทน์ ทีมงานกู้ภัยทางขอนแก่นเฮากะมาซอยกันพี่น้อง ครับ ใจเคารพพ่อสุดบรรยาย นับแต่นี้ต่อไปไม่มีแล้ว ร่มโพธิ์แก้วลาลับดับสลาย เคยอยู่ร่วมเคยเห็นหน้ามิเว้นวาย มิลืมสายสัมพันธ์นิรันดร รำลึกบุญคุณความดีที่พ่อสร้าง ทุกสิ่งอย่างพ่อย้ำเตือน